অ্যাকশন। ভাইসাব, আব্বা তো বই এখান দিছইন, দুইজনে বাটিয়া পড়িলাই, কিতা করবো? আইছো নি সব? সালাম আলাইকুম, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কররা? নাক মাজানোর আগে নাম রাখিমু। আচ্ছা। আচ্ছা। অনুপস্থিত কে কে আছো ইনো? ও জুলেখা ওগু বুলে আইতো নায়। তাই বুলে কিতা সমস্যা? জুলেখা কিতা সমস্যা গো রুফিয়া? কউক্কা আপনে গো বইন। কই কিন্তু না। জুলেখার কিতা সমস্যা আমি কইতাম পারলাম না, আমার মাত অইছে না তাই। ও, মাত অইছে না, হোয়াটসঅ্যাপো এমবি নাই করি। এমবি নাই। ও। এমবি নাই, কিতা বুঝলে রে, এই? ওয়াইফাই লাগাইল, কারেন্ট নাই। ও, কারেন্ট নাই। আচ্ছা, তো তোমার কাছে এই ব্যাগে আইফাই আছে নি? আছে আনিতে। আমরা সিটির ভিতরে। ও স্যার, আমরা মানে হাইফাই যেটা আর কি। হ্যাঁ, আব্বা লাগে। নামটা আপনার 1 নম্বর, রবিউল ইসলাম এয়ারটেল। জি স্যার। হ্যাঁ? কিরা কিরাম সারা সমস্যা অইবো না নি? আস্তে আস্তে। আস্তে আস্তে। হ্যাঁ। গেদু আহমদ লেদু। জি অয়, হাজি জনাব স্পিকিং। হ্যাঁ। Please. Sit down. Yes, yes, coming. Hussain আহমদ, বুড়া ভাই সাহেব। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। আমার বড় ভাই সাহেব। অত্যন্ত খুশি হয়েছি তার মুবারক সালামর কারণে। তার রুল কত, স্যার? 80। 85 যাইব গিয়া আগামী বছর। কারণ তাইন ছোট থাকতে মানে ও এক ক্লাসে পড়ি আইলা। আন্ডে দুপুরে তুলাম। তোমার 80, আমার অইব গিয়া তোমার 96, আমার বেশি। আচ্ছা, খম্মা ঠান্ডা জানোস নি? রুফিয়া বেগম। তাই নাই, তার বিয়া হয়ে গেছে। বাপে বিয়া দিছে, খাওয়াইতে পারেন না। পড়া শেষ করবার আগে তাই বাপে বিয়া দিল কিলা? ও তো মাত অইছে। তারও জিজ্ঞাসা করতে আসলো না নি? খাওয়াইবার নাই, ফিন্দাইবার নাই, দিলাইছে বেটায় বিয়া, করাই লিছে, নাই বাবা ইচ্ছা। হ্যাঁ। তাহলে মাত অইছে, ঠিক আছে, ঠিক আছে। কুলতুমা, ও কুলতুমার এমবি নাই। ও, কুলতুমা, হ্যাঁ। আচ্ছা, রবি কওতাই। কান অর্থ কিতা? কান অর্থ লতি, কান অর্থ লতি কইতে পারে না। হ্যাঁ? Hair. Hair. Good, good. Yes, sir. তুমি কওতাই আপেল অর্থ কিতা? আপেল অর্থ জলফাই। এই দূর, দাদা কিচ্ছু জানে না। হোসেন ভাই কওতাই। এদি কিতা? এদি আইবল। এদি আইবল। ওখানে। হ্যাঁ, ওইটা না, ওইটা না। আহমদ, এদি আহমদ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ওই যে, রবি, তুমি একটু কইয়া দেও সেন্টারে। তুমি তো ক্লাসের মাঝে বেশি বড়। তুই কর, তুই যে বাইরে আছিস কালকে, তুই কর। স্যারে আমারে আতে দিয়ে দিছে। তুই কর। কিতা কইতাম? স্যারকে কইতা, আব্বা। রবি কউক্কা, রবিউল ইসলাম যাচ্ছিলে। কি কইতাম, স্যার? তারা একটু পড়া কইয়া কইয়া দেও। পয়লা পৃষ্ঠা দেখিয়া। পড়া দিয়ে কইয়া দে। আপনাকে গুড়গুড়াইয়া পড়ো। আমাদের দেশে হবে, সেই ছেলে হবে, ও কোথায় না বড় হয়ে, কাজে বড় হবে। কাজে নি যা কইছলা। হায় হায়। কোথায় না বড় হয়ে। কালকে কইলা, কাজে বড় হবে, মুখে হাসি, বুকে বল, তেজে ভরা মন। দেখো, তুই তা শুনছো, হ্যাঁ? সরি। ইগে কথা একদম মানে অর্থাৎ দেখে, স্যার। কইছে? ও, হ্যাঁ, কইছে। করতাম না।